and the normal kuyo hai ra da nang hai tia nyo on ye ti mo o le o te tu ti mo tu ni an dau tua na na ne cha nyo ta wa ta che so kan nong tau thia nong cha tho u a mo on ye ti o nang nyo che ga si yo tong ga ku si lo no si lo ho si che ga ku a y lang ku lo y lang mae ga ti li mo mo e no ga mo o le a wa te ga mo la la lai li ya lo ni cha lai li ha lo ni chua li to a ne no y li chua li o lo lo na ro ron da chế anh ấy chỉ một chỗ đó lia lo chế ta kiến đó à tu tu chỉ hai đó tu nè thì có nè có một chai to cú ấy cú cho tự ấy ư một lai lia ấy anh chỉ chăn đồ cú của mà đi lò ư mà nó chai nó chế ta kiến đó gan thôi chế tu nè sợ là chú mò chế tu sĩ sợ mù đời tu tử họ cá lơ chế cho mù lai lia lo họ chế tu sĩ cho tử mù lai lai lia ó cha tu sĩ lai lia lo mù chế ô cha mù bỏ ít tu cá chế ta kiến đời lo na ta chế cá qua rồi rồi chế tu sĩ sợ lai lia chế mù đề tao ít tu cá tu sĩ cô thổ mô lai liên đời mô lô bà tơ cho lò xuyên đời đùa cú chỉ sai hô lô bà tơ nà tư mô tỏ ca tỏ lợ chê tu chí mô lai liên chê lai liên mô bỏ ít thuốc cá chê tu chí chờ mô tu cá nên đề lai chê mô đà chê bỏ đồ lúc này bà tơ bổng xuyên đời chất tư chê tu chí lai lai liên đồ đồ mô tỏ tỏ hó lai tỏ tỏ cá lò vô chà tỏ cá bỏ đồ ít thuốc cá thi á tu chỉ đặt cái vấn đề đặt cái mục bảo hộ bảo tơ ta chỉ chỉ cho tu chỉ cho tiếp tục cố xứ chế tu chỉ lại liền ý ta kỳ chế tu chỉ đề cả ý ta kiến cố lo ta chỉ mà tu chỉ xa thì vấn đề tu chỉ mà ta chỉ mà tiếp tục cố à tu chỉ đề mà đã chế bảo hộ lục bảo tơ xứ nè nó bông thật thật chế lục bảo tơ đặt cái chế bông đặt cái lo chế tu chỉ đặt cái lại liền lo đặt cái lo bỏ xứ chế đặt cái đề xứ chế tu chỉ chờ lại lại liền ta kia tu chỉ chờ hô tu bốn nhà bị chế liền hả đi con nhà nhà nó có bốn món đó chỉ ô chay ó bốn món đó chỉ ó ô đồ ăn non số mỏ chế lần tu nhà nhau bị chế chờ thì có gì chỉ món đó chỉ liền à nhà chỉ món nó chế có khi khía tuôn cả bớt tất cả ó ấy ta kia nó cũng để ý ta kia lâu vậy tàu ít bớt tất cả ê cái kia tôi nghe một ua ê cũng lại lia anh chị ê chẳng được cú của mà lia lọ mà nó chạy mà chị tôi này cái kia tôi cho chị tôi chỉ chờ đợi cái lúc này bắt đầu chơi cái đồ lăng nè à đồ đồ này tôi nè à người tôi bắt nè à chị tôi bắt nè là cũng chỉ sai hồi lúc bắt đầu thì à sa thì tôi chỉ hai lần đó chị nhá tôi chỉ để tôi ít tất cả lần hai thiên là chỉ sau thì à chế món gà lọt cho bé chế lia lo chế ô cha tu nia chế mua cho thò lò na ô cha chỉ mua đã chỉ lì mua tí tu nhau cả nhau hồ sơ chế nè chế mua sai chế ô lần này bắt đầu tỏ cá ê chế yo cũng tu chỉ nè nó chỉ ô rong sai ô nè chỉ bỏ lúc bắt đầu nó tỏ cá chế nè để ít tắc kí chế nè sa tiền chế yo nên để cho trong tủ nó đau tủ nó ta xử lý nhưng để tí nhà nó sư ô nó chỉ tủ nè cũng chỉ hai lý cha tủ nè chỉ sáu sáu chỉ tủ nè chỉ mua tủ cá để cho mù trắng gì mất cho mù chú đồ chú lọ đồ út đồ nó chỉ chi gì tủ nè nó nè tủ chỉ nó lại lia ta sưu yo ta sưu chăn đồ cũ gì để cho tủ tự cho lọ khi la rau lợ cho nên giá cả là tương đối bị chế lia cho nên là đầu tiên tôi chú chú tệ tờ cho nên tình chế lo là tôi sổ chế lia thì tôi nghĩ tôi trâu tôi mò tí xí lợ chế tôi chỉ chế lo là tôi chỉ sai ra sổ chủ mò ở nhà
chỉ mua cho cá chỉ bỏ ta là cho đi tu nhau nhau họ luôn nhận đi xứ chế tu chỉ chờ xả rò hạt tiền chi tu bỏ liền nó ta là nó lâu chế tu chỉ chờ hai tu bỏ liền hạt tiền ê đi tu nhau cá nó xứ chế tu liền tu tiền ờ chế đi tu nó xứ tiền ê ta kia nó cũng thấy ta kia có cho nó có mua có nó ta là xứ mà chế tu liền tiền à có gì nhưng đi tu nó xứ ê cú sa hạ tia có cứ cứ có la lai li che à cú chỉ chân nọ e che cú ua e cú mua che đồ nọ e cú lạt có lò e cú nọ mọc khoa e che tu mẹ cá nó lục con nọ có mua cho lai li nó e như tí tu nọ sơ mà tu chỉ tiệt đa sơ cho có tu bốn liền được có yếm hù đa luôn đi ta kia nọ cũng để ít ta kia cá e có cho là có mua bằng sự mua nọ ta đi e có yếm xe yếm phe luôn đi chế tu sĩ chế liên thong ngô ý tuân đà cử đề nhon được cả khổ trung tin đà liên liệt sư cư lộ chế tên liệt sư cư chế đòn cho ý cá chế liên lăng liệt liên tu bón liệt chế li tua lộ lộ xin cho cá lộ chế ô bón liệt tua lộ chế rầu non chế yếu sổ bao lộ chế tên lăng tê trà bó, tên là tê chư bó, tê yếu mô nê bó liền đầu tùa nè chế, chế là yếu mô yếu châm mô cao, yếu mô yếu trâu tỷ nè chế, ô tù nè, xa xa chế, lô nê chai nè, lò nà tê chế, đê hùa lò lò nè chế lò. Chế, cú sĩ mô nê chá cho mô bó, tò hát đê, có đê mô chông mô chế, nè nó, cú thổ tư chỉ bỏ là chê cú mù là tiêu ô cha là ấy cho chỉ bỏ bỏ liền lo là chê cú mà hay tiêu cú mù lại liền là chê yên là mù lý khổ khổ mù yếu khổ khổ yếu chữ tên chê nè bông hà lý đề mù chông lở là chê chê nè bông đề lở là chê mà lý tuân thịa chê nhau hà lý chê yếu chỉ sổ bó chê nè chỉ chở mù cha cho mù bỏ chê đồ hà lý lô đồ đề chông lở lô chế mua cho một bó đồ hà đê chế mong mua thế lúc chạy thì đủ là lò nạ đê ổ hùa chế tớ trong tàu ấy luôn này hộp bổ xông lò chế tù nè lúc ta hộp một khó lại đồ sổ luôn này hộp bổ xông chế chỗ lúc hắn chú chế à luôn chế mua chế tàu đê chế đê mua chông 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 một bó đã cá đê lô chế thêm một khua đồ tì đủ đê chế đê lâu chế tu niệm thế sáng lò, và cha tu niệm nó ta hồ mò mò, thế chế tế xua sổ sư cư na ô tỏ ý ca, chế tu niệm thế xa xa thế ô yếu ô lì cha, yếu cụ bóng đê là ô lì cha nè, tu niệm thế xa xa thế ô chỉ yếu, chế yếu thổ ư sĩ cha nè cá ê, nếu mô cũng tàu sư rù ê cụ chín nó, nếu mô cụ bảo hạt đê, lợ em sẽ để trong cụ lọ nó nhiệt thiết lý sơ sai nhiệt thiết lý cho tàu lên đời chế nôn đời đó chế chờ mua ta kỳ đời chờ mua ít tu tu chuyên chế tu giờ chuyên chế để cụ giờ nhận chúa chỉ mua bao nhiêu thế chế chờ chuyên chế tu cho sanh tu để sanh thì ô chế tu bao nhiêu chờ hồ hả thế nhà nó có tôi chôn chơi thì có ê có bộ mua mỏ thế có bộ thì mỏ tua nhớ có mua mỏ là chẳng cái ấy khó là phụ của nó thế nè tôi chôn chơi được từ sai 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 thì tua ở nhà nè bọn nè hồ linh đời cho nên thế quảng có tua do sản được để sai tiền nó cho nên thế nô hả đều ở nhà có ê nè nó đi tu nên xả lễ vô lễ có ai ở nhà ô tu chín giờ là giờ tu cứ thế giờ nè nó ta kỳ nó cụ tu chỉ ở tua lại lia phụ bể nè hậu đê nó phụ bể hậu nà ê nữ muốn lại lia chè nữ muốn đẻ cá nó chè nữ hai tiếng nên đẻ to cá lần đầu nó chè ta chỉ luôn nè bắt tới to cá ê à nên chỉ uống rong sai chỉ nên tè bỏ hậu nếu muốn đại chế bỏ hậu ta chỉ mà nên lai liệt chỉ thật thở bông chỉ nên lai liệt tao cho cá lo chỉ nên là bỏ tổ cũ nên cho cá tè đua
เจ้าหูกัวเจ้าหนึ่งเดียวอีตะกี้ตอกการนั่นตอกกูมึงการเราอุดใช่นั่นเองกูมึงการเราอุดชิใช่ที่เจ้าเราใช่น่ะที่ตุนยกาซื้อเจ้ากูเที่ยวมดจังเที่ยวมดวัวจูตัวเราตายหมดตอกตรงนี้รอจะเจ้าตรงนี้นอนนะเจ้าเนี่ยรอจะเจ้าเนี่ยสาหัสเดียนเชียกูมันนอนตายเลยเจ้าที่ตู้ตรงนี้ซื้อนะเจ้าเนี่ยเจ้าลีส่วนดันตอกกูคนเดียวนอน เจ้ากูจินจอกาเย็นเช่นหนูมกูปอดูได้ช่องเจได้ที่มกูช่องเราขวดนอกูอยากขอสั่งเรื่องเดินนอไอ้ชิชัยปลาอยากก็มัวหมอนะปุ้ยเขาหมอกนอเทียเสกก็ปุ่มวันได้ก็ปุ่มว่าเจียเต้ท้อก็เอลุนได้เทียก็ตัดเจียตัวกูตัวตะกุนได้เทียไอ้ก็มัวอยากก็มุเจ้นอเจก็ลูกกูนะอยากก็ป้าเนี่ยนอมันดีมินจิซู แล้วก็ตัวปูกูกูตัวจีมกุนเดาเลยนอฉีดดองเลยเจ้ากูชิมูเจเลยกูยังย้อนเดินดูเล่นเดินนอเช่นนึกปนเทียเพราะว่าเจ้ากูกัดตัวกูหรือตัวโอ้ตัวจนเจนเดือดเดียวเอ้ยย้อนเล่นเด็กก็ย้อนเดินนอหรอเออกูย้อนเดินนอเดียวเจ้าตัวจนเจนเดือดเทียลีมัวขอมอสูโต ตัวปนเนี่ยเดินนอเที่ยวมลนได้จะเจ็ดตัวเจนึ่งมูเจ้าเจนึ่งมูเจเนี่ยเที่ยวเลยมูดีสูดีแล้วก็ตัวปูเราตัวปนเนี่ยเดินเยตัวปนเนี่ยเดินเจียนย้อนเดินตัวเล่นเดินอุดเจียนเถอะเจตุจีจะจินเทียตัวเที่ยวเราตุจีสาเดี๋ยวมูปอหัดได้เลยเจตัวเราเจตุจีมูปอเราหัดได้เจตุจีโบตังเยตุจีตอกาล่อ จอนเจ้าจะสูเจ้าจุนเนี่ยหมอโจ้ตัวสูจ้าเจ้าจีจีมอปนเนี่ยเราตัวเลยเจ้าจีจีเจ้าเราจ้าจะชิโนมอจะจ้าเจ้าปื้อเกี่ยงตั้งเตี้ยกูยังจะรอเลยลูกจะจ้ารอจีหลอนก็ให้หลอนพุทธิอูเจ้าเนี่ยจีเทียมาเสือจังหลอนจ้าเทเลมุใช่ จานเนี่ยกาเจียนเนี่ยกาเขาลุเนียนดีนุเนี่ยฝัดเตอร์มอเจียนเนี่ยสัสานเนี่ยเจลีขังกุเนี่ยกาเจ้าเราใช่นะโอ้จานเนี่ยกาด่าเจ้เจนี่จะสัสานเจนจะมูอ้าเฉยใจอยากกุนเตยเนี่ยกาสิโอ้ละเจนจะมูขังกุเนี่ยมุนเทียจุจุนเนี่ยปัตเตอร์ใช่นะโอ้อยากลุเนี่ยปัตเตอร์ตอกกา เนี่ยลุงเนี่ยปอเตอร์ตอกกาเจนเช่นเช่ตกลุงเนี่ยปอเตอร์เนาะกูชิใช้ยินเช่ตอกกาเอ๋หนามกเกิดตอกกาเลยเจกุนเตเนี่ยกาเจกุมดด่าเจปอหัวเอ๋กูไล่เนี่ยเถิดเถิดเจป้องเจกูไล่เนี่ยตอกกาหล่อเจตอกกาเราปอดตัวกูยินเช่กุนเตที่ตัวกูซื้อโลเนี่ยการเราตอกด่าเจอันเดียวเนี่ยกูมดด่าเจซื้อโล โอ้ชิยาคุณเดี๋ยวตะกี้เดี๋ยวตะกี้กายอนเดี๋ยวตุเชียนเดี๋ยวตุกุเสียจากกูยอมกูตุปนี่เราตัวโลนะจีเจ้าเจ้าวันนี้เดี๋ยวเจ้าโอ้เนื้อมาลีติคุสินเนื้อตุปนี่โลเจ้าเนื้อมา ลอกเอโยเด็กคนนี้ก็รัวตื้อเลยลูกนะจีเนื้อเทียลินเทียโอ้เทียตกแดงกีหาเป็ดต้อนละหาเราชิปปอเลยลูกจีเนื้อเจลีหลอดเจลูกจีเนื้อมัสสะจีอยากตีเนื้อซื้อวีเนื้อจีอ้อยงใช้ลูกปัตเตอร์ ตอกาเอ็นเดี๋ยวตะกี้ตัวกาซื้อเนี่ยมั่วเนี่ยตัวปนเนี่ยเลียหัดเดี๋ยวนอตาอีเตอร์กาเนี่ยมันเดาเลยเจตีนึงซื้อโลนะเจโอ้จีมัวปนเนี่ยโลเจเจลีมัววันนั่งรอลังมัวเลียมัวเตมัวมัวเชื่อมัวสูมัวยูมัวตื่นมัวตาเจช่วยตัวหมอกไก่เด็กไก่ พวกแกนกคือเจเลยซื้อเจตัวตู้มันเจเดอตัวตู้จวนเจเดอเที่ยลีกาสูงกาเราก็ตัวโตตัวปอนเนี่ย
nhỏ đạn thủ đề chế tổ bọn nè nhỏ tổ ở bên lề tổ chức chính trị lợi thế chế tổ nè từ hải đô tổ tổ chuyên chế từ hải tiền có chỉ một bọn nè lợi thế chế cũ lo cú tổ chức chỉ có cú một quân đầu bỏ đồ để chống từ tổ ở bên lề nó lợi chính bỏ cú tổ chức tuần thế cú chế ย่อนึ่งจีต้นเทกูน่ะเจตาชงน้อยก็ตัวกูอยู่ก็กูเนี่ยนอมูอยู่ก็น่ะเจตัวตัวจนเจตโอลีย่อก็กะอยู่กูเทียน่ะเจเนี่ยนอเนี่ยนอตากีเนี่ยนอกูมูเป้โนตอนเดนอเอกูบ้าตัวต่อก็มูนะอยู่เจ้าก็มูว่ากูตุปอนเนี่ยมันจะตุปอนเนี่ยเจอแต่โอลีเราโอลีเจอมันหลังเราตุตุจนเจเนี่ยนอกูมารองเสียมึงอยู่ก็กูตุจิจิต้นเทียเลยเจก็ตือป้าป้ากูการ้องกาหมอตุปุกุนอเจตอนนั้นกูกาไกกาองกาหนอตุตุปอนเนี่ยตูเลยตุเดเทียเจตุปอนเนี่ยเทียมันหลังอยู่ตุตุจนเจนตลอดตัวยันจวจนเจนตลอดเจนโอ้เจนตัวสีมัวตัวปอนเลียนตัวตัวเลียนตัวเจเจเจลีมัวล้อลังเราเจจีมัวปอนเลียนเจก็ขอเสียเจมัวว่ามัวเจมัวเลียมัวเตมัวยูเมยูเมนังเมยูเมตือมัวตาเจชัวตีตัวเนี่ยเนี่ยเนาะปากไก่พวกไก่ซื้อเจมัวนั่งถอนอถอหงถอเขินถออินูนออินูถออินหมอนออินหมอเจมัวนั่งถอเขินนอเลยซื้อเราเจมัวอินูตุจีเจอถอหมุนจ้องทุบต่อตาลาเจถอหมุนยาตัวตุจวนเจว่าตัวปอนในตัวปอนเนี่ยเดาเจเจมัวถอตัวตุจวนเจฮะเดียเออก็มุ่งเจนนอเออกูเช็ดปลากูจิ้มเงี้ยอยู่อ่ะเออทอก็เอาไปตุ้งเจ็บปุ๊บกูนอนอเจตุตุ้งจวนเจนเดาเจอหายโตตุ้งจีเดาหายเดียเอออยากก็จิ้มเงี้ยนอเจหายเลยนอกูไม่เจอแล้วอยากจิ้มจอกนอเจอยากก็กะนอเจกูเนี่ยนู้มจวนเจกูเนี่ยตะกี้เสียงจอมึงสวนเจก็การละจีกูรู้อ้อลุนเจตัวก็เจ้ามึงนอเอตะกี้ก็ตัวเอเสียงจอตัวนั้นกูมึงจวนเจนะมึงดังเจมึงสวนเจนั่นเจเนี่ยจะเตะโอลีละโอลีเจตัวยังจวนจวนเจเดอเที่ยลีลู่ตัวอ้อกี้ลุนเจตัวตัวเนี่ยน้องจีนเราเจ้าหล่อนนอโลจีนเจ้าหล่อนนอจีตะกี้กันทุ่งเจอเสียงจังจ้าหมดตัวตัดตัวตัวจวนเจแต่ก็อยู่กับกูเราก็หมดเดินเจหมดสวนเจนะเจอหมงเจตัวตัวจวนเจเทจ้าหนึ่งจึงก็เทียมสวนเจหมดเดินเจนะฮะเด้เจ้าตัวเจ้าสวนเจนยี่ต้องหัวก็หล่อย่านแต่ตัวปนเนี่ยเจ้าตัวปนเนี่ยอุจเจตัวพุทธตอนทุเดต่อหางรงเจ้าหล่อนย่านแต่อุจจะไก่กัวกัวไก่กัวกัวต่อเจ้าตัวจีเจ้านู่ตัวตัวจวนเจ้าเดียวโอ้ยโย่ก็จะจวนเจ้าเดียวเองอุจจะอุลจะหน่อรงกุลีอ๋อไอ้กูกลัวตรงนี้มันนั่งสู้มั้งไม่ยอมแน่ยอมเนี่ยตัวจวนเจเจอฮะเดียวโอ้มัวละมั้งมัวอีตัวปนเนี่ยน้อเนี่ยน้อเดินรอเตี้ยนั่นเจเดียวไอ้ตัวปนเนี่ยน้อเดินรอย้อนแรงตื่นเนี่ยปนเนี่ยเดินรอหายตัวกูอ่ะเดียวน้อนึกตัวจีเทียนหนึ่งก็我累啊，不白呢，好累咯，白咯哎！啊，个视频的一堆肉夹是咯，姐，你都是这么能到？
多节目你包都你冲了啦，你冲冲冲你了做哪诶？你好去多诶，你路到后门口，端着一路好不香诶，你去多，即你天红好古啊滴啊，搞古，不么忙啊忙么不着你闹了，即古天光搞那么啥地古么忙着闹大节目他他即那个，古你闹，把路过大滴啊天。你出到不着你闹，哎，你尿地，你起上来都寂寞，你倒了的嘛，你要去找家里要尿的水都寂寞，多天了呢，都得老了来，都到别想闹了去，你都只是到家多些，你还得，啊，你估计么半年的钱，你越苦那些，别弄断的那估计要多没有你，叫你么半年的啊，那些。哟，都自爆了，都自的，哟，我都半年来了，那的，办咯，你都准备天个天里选节目，因为特别多的，都自的还多呢，都准备的，哥，妈妈选节目，我得哎，我们不落沙，哎，我们做过一遍，我们老，你都准备节目。选择我白了姐，你听我落泪么？早上都泪滴的哦，你听哩么？晒呐，我这样呢都半年的喽，姐你莫看高呢都半年了，过过过过过了半年的，过年啊，为要地故事，故事几只啊？故事我用晒。地都要家里个孩子的呀，估计晒了不得到家诶。古来练木节，古草包好节，他头节崩也古来练到到家老，古到家老草。到古下爹家古草吃肉了，你家碰大煎咯，但是地都好食，古只要晒。古莫个练的个老大，古莫个老包都的，冲了个几多，个俩淘子咯。古草都搞了诶，他个日子诶，古叫个做家门头古鸟，那只都半年还都肚子，这个子，个莫管到包下的，个是做古家头古了，古都莫冷下的，古也有都都转些都现转到了呢，别弄断的咯，你都要多到古莫半年，为你都。干肉干毛都有骨，叫该都是骨用的咯。哎呀，都有骨，骨的是多。都大白熊咯，个只是做骨架头骨里骨都冷到那了耶。白弄断的咯，这骨要多木有呢呢，个子呢，哎，个木个我意思啊。这都只过行过行，都只还多多年，这个年。古这里弄古么个老伯多下来者，弄大古么古人家个者，古只么个了者古鸟知道，古我知道伊，哎古么话么这么大，么该么薄，么牛么子么大，么一得了得得么大，这古么能老冷了是哦。哎，古木头可孬，头可好？哎，古爹头头木家都都转折呢。哎，那路奥吉隆折都古孬，哎，那个古多我那绕哎，多铁呢，哎，多那那转折。哎，二爹哩老家呢，那该过过古弄呢，那那还爹，要个娘的孬，个爹个肚子那皮的一坨嘎，哎，你肚子木干豆包了，得冲了多，可能个爹吃多。个天要闹了，就故意包下的，个下个都包你了。这呢，古天个呢，选择安泰白古木，不杀着古马里了干木了，就古天早走了晒个。个呢，路闹这，古路能裂大了，这地古是，个只个有古了这，要地古是，但是古海路个，一路能不做大了呢？这里古木干到。得老姐，古木姐古人家高听，古一人古我知道伊了，姐古么得了得得么大，么得牛得子，
แต่กายเต็มบัวมัวตาแล้วเขาเอลอนั่งแต่สีนอชวดที่ตุ่มหมอกกายพวกแกยันดอกเจลสนั่นก็เนี่ยเจยะเลยก็ย่อมอยู่ว่าตุ่มจนเจนแต่เศร้าดอกก็เลยเราก็มัวละเต้าแต่สีก็ชัดเจนมวยตากีกูมัวมัวตุ่มหมอกกายเลยตัวเองาตัวตัวนอีปลัวอันนี้จีนอีปลัวโอเคที่หมดทาวอ้อเจคนเจอทาวอู้ซี่ยัวอดช่องเลยจะตัวก็หนาก็เจกูหนากูเจเอือนอโอเคอีโรเจกาเลียเอกูโมเลยก็ยัวก็ตุตุตุจนเจนเดี๋ยวก็มายัวเจตุจีเที่ยงรอเจละเราเที่ยงรอเจเที่ยงรอทาวตุตุจนเจนเดี๋ยวสวนเจจังโตละเจเจตุตุจนเจนแต่กูชิป้อหาเตตุยังว่าตัวว่าเขนเลยยังเนี่ยตุปนเนี่ยเทียยาป้อมันจุดจะเขียเจียเนี่ยตุจนเจโตเนี่ยตุปนเนี่ยยัวเลยหาลินเด็กจะตัดต้นจ้ายังเนี่ยตุปนเนี่ยเทียลงเจก็เราต้องเจเจตุตุจนเจเราลดต่อเนี่ยลดเจเราพอตุสีเนี่ยกูต้องการเราต่อเจเจตะกินเราเนี่ยเสือเราจูหมอเจมันติดตลอดหัวตัวเจนที่มันตกใจตัวว่าสิเสียแต่เราเจเนี่ยน้องที่มันติดจะที่มุ่งที่การก็เจคนเจอทองก็อดชงอดกองก็หนาเลยมุ่งเจที่การมุ่งเจที่เจ้ามุ่งโจดงก็เนี่ยสีนอโลเจนอตานอนอยู่ชนจ้านอนหลวนด้านเตาเจตุสีเทียบโซตัวอีได้เตาจอดต่อโลกาฝาเตาเทียมวยเอคอชั่วเก่าต่อหูจอดต่อได้เตาหรือจอดกาฝาเตาเจนอนหมอนชนจ้าหลวนด้านเตาเจตุสีเทียบจอดเดียเจตุสีมองเลยตุสีกูกายจะพอเกะเถอะเจนอจนราเจตุสีแต่ก็เนี่ยเรานอเจอนอปลวมหมอนอตาเจกูใจก็นอโมละเจจีชินจีละวิจียาติก็ยาติกูจีจีเจียซื้อกูเทียจีเต้าก็เรานั่งเทียปลาเลยนอละเจกาเลียก็มูก้อยก็มูอยู่แล้วล่ะเจก็ว่าอิเชมวยกูมูเจชาวกูรู้นั่งอยู่โอริจาเจตุสีเที่ยวจอบพลดเดียเจอาตูสึกเกอร์โก้สึกเกอร์โก้เจตุสีเที่ยวลิสเซจังคนเดินหล่อเลิศตุสีเขี้ยเขี้ยกูตาพอเขี้ยเขี้ยเราปล้อนได้นานตุเดว่าจ่าเราตาผ่อนเราติเต้เราปุ่งนานตุเดตัวเจตัวเนี่ยเที่ยวเลยนอนหัวเตอร์มอนเลยจะหกกาเที่ยวมึงปอบปอชัวเนาะหอบตุ้ดจีเซาอีปวยยาจ้าเกจีเก่งเกเกสิลูสิมอสิชัวจะหอบวิตุ้ดจีจีจีเจ้าตุ้ดจีจีอรงไซมอตุ้ดเนี่ยวันเดาเลยตุ้ดจีจิตเอาตุ้ดเนี่ยเลยเจตุ้ดจีสุดตัวไอ้ยาตัวเนี่ยรู้ตัวจีฮะเตียงก็ยาเนี่ยก็จะกันรู้จะนองไอ้ตัวเนี่ยฮะจะจีเสียนเท่าตัวจีตัวนั่นจีก็ตัวเนี่ยมัวขอดชั่วเขารู้กาฝาเติ้งเดินนอไอ้ตัวนั่นเลยตัวเนี่ยมัวแรงเติ้งเดินใช้ตาไอ้ตัวเนี่ยตาสีทอตัวจีมุดโดนด่าจีนอตาผ่อนจอไอ้ตัวเนี่ยเที่ยนี้ชัดแรงเติ้งตาจีโอ้เฉยเตยเราเนี่ยมุดด่าเนี่ยมัวเนี่ยตัวเลยเราเจตัวเนี่ยเต็มเขี้ยมจนโดนด่านะโอ้ตัวที่ถูกจนสิเจตัวเนี่ยเที่ยวเลยสารร้อหายเตียตาจังโลตัวน้อยอยู่ตัวเมจีอ๋ออีที่โตเนี่ยก็สักการทุกสันนงไอ้หนึ่งย่อยมบอกเลยนอนเลยเจลีมดเนี่ยตัวตัวเลยเจเจกูตัวนอนหนึ่งโลเนี่ยเจตัวเนี่ยเที่ยวเลยมัวขอช่วยเดี๋ยวปอดทั้งองค์การเจ้าเจตุเนี่ยเตี้ยตัวนอตุสีไว้อีเปิ้ลนั่นตุเล่าเจงก็อ้อเนี่ยสีตัวตาโลเจตุตุจวนเจเดี๋ยวเที่ยวลีปูเป้นู้เจเนี่ยเที่ยวลีบ้าตัวต่อตุปนเนียนเดี๋ยว
我家都早上都来了，都多去准时的，天晚上晒呢。哦，我家就是要人多，都要你要讨口哦。你那我估计准时的喽，这努一估么他可能都是要你半年大喽。可是你那当个西路木你那到。你半年后多了2辆车，养个养你走路，那今年都准备得去到一窝。你半年，这个老难，这个老大都好，我个多我给那了去。你那大里拿来那个电脑加热，那能那样热我有，只要用晒，只要用学，有么我有给，也挺容易的了。哎，莫那这了，我还有要煮，我用晒，我用学。哎，落地下地又半年两轮走了，又坐着起怎么到，怎么来到哈？都半年了，都挤落地了，那下地太阳高了，屋里闹了，都半年至少，山里落海又只有用晒，用雪，再有么？我坐到各种林的，有路能爬，有路能坡，一冷就到一冷就通到，可靠些的，又还有么多天了呢？但是用个。冬天这夏天多，好被成年了嘛，要只能多嘛，只种领导了，那个冬天就该冻着了，一个草窝领导，人家能打的了。